లొంగిపోతా ఇలాగా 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 ఎప్పుడు లేదే తొరంగమెంతటి గొప్పది అంటే తలెత్తి చూడక తప్పదు అంటే తలొంచి మొక్కిన తప్పే కాదే మేడం సారు మేడం అంటే ప్రపంచమింతను ఎందని అంటే నేను ఒప్పుకోనే ఏడని అంటే అనప్పు కలిపితే 8 అంటే మేడం సారు మేడం అంటే ఎవరే ఎవరే నువ్వు పేరు చెప్పవే మనసే అడుగుతోంది దాని బాధ కొంచెం చూడవే ఇకపై నుంచి నిద్ర రానే రాదు